హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శివ టెక్ లాగ్ ఛానల్. మనం ఈ వీడియోలో BOYA-M1 మైక్ అయితే ఆడియో చెక్ చేయొచ్చు. నేనైతే ఇప్పుడు BOYA మైక్ అయితే సెట్ చేసుకున్నాను. BOYA-M1 ఆడియో అయితే మనం చెక్ చేద్దాము. మీకు ఇప్పుడు ఇండోర్లో నేను రూమ్లో ఉన్నాను, ఫ్యాన్ ఏమీ లేదు, మామూలుగా ఏమీ లేదు. ఇప్పుడు సౌండ్స్ అయితే చెక్ చేయండి, మీకు వాయిస్ అయితే కొంచెం క్లారిటీ ఉంటుంది. ఫ్యాన్ వేస్తే ఏ విధంగా తీసుకుంటుంటే ఎయిర్ అనేది తీసుకుంటుంది. 360 degrees ఇది వర్క్ చేస్తుంది. లేదు అవుట్ సైడ్ ఉంటే మాత్రం ఎయిర్ అయితే నాయిస్ వస్తుంది. నేను ఎటువంటి బ్యాక్గ్రౌండ్ అనేవి ఎటువంటివి యూజ్ చేయలేదు. అంటే ఆడియోకి నాయిస్ అనేది క్యాన్సిల్ చేయడానికి ఎటువంటివి యూజ్ చేయలేదు. నేను డైరెక్ట్గా క్యామ్లో ఎడిట్ చేసేసి పెట్టేస్తున్నాను. ఫ్రెండ్స్, మనకి ఇండోర్లో అంటే మనకి ఫ్యాన్ వేసాను, ఫ్యాను బ్యాక్గ్రౌండ్ నాయిస్ అయితే చెక్ చేయొచ్చు. ఫ్రెండ్స్, నేను ఇది ఫ్లిప్కార్ట్లో బై చేశాను. నాకు అమౌంట్ వచ్చి 69 రూపీస్ పడింది. బాక్స్ అయితే ఓపెన్ చేసేద్దాం. మనకి లోపల అయితే BOYA మైక్ అయితే ఉంది. మనకి BOYA మైక్లో డూప్లికేట్లు కూడా వస్తాయి. నేను ఇది ఫ్లిప్కార్ట్లో కొన్నాను. మనకి లెఫ్ట్ సైడ్ ఇక్కడ బార్ కోడ్ అను ఇవి ఉన్నాయి. అవి ఒరిజినల్ అయితేనే తీసుకోండి, డూప్లికేట్ అయితే రిటర్న్ చేసేయండి. ఫ్రెండ్స్, దీంట్లో వచ్చేసి మనకు వారంటీ కార్డు ఉంది. వారంటీ కార్డు మెయిన్ పెట్టుకోండి. 6 months అనేది మనకు వారంటీ ఉంటుంది. ఏమన్నా ప్రాబ్లమ్స్ ఉంటే వాళ్ళకి రీప్లేస్ పెడతారు, అంటే సర్వీస్ చేసి మనకి రిటర్న్ ఇస్తారు, లేదంటే కొత్త పీస్ అనేది ఇస్తారు. ఓకే, లోపల వచ్చేసి మనకి కాంపోనెంట్స్ వచ్చి ఉన్నాయి. ఇదేమైనా BOYA-M1 లావెలర్ మైక్, కండెన్సర్ మైక్, కెమెరా మోడ్ ఒకటి, స్మార్ట్ ఫోన్ మోడ్ ఒకటి ఉంది. మొబైల్లో పెట్టుకొని రికార్డ్ చేసుకోవాలి మొబైల్లో చేసేవాళ్ళు. ఇంకా వైర్కి వచ్చేసి స్ట్రిప్ అయితే ఇచ్చాడు, ట్యాగ్ లాంటిది. ఇది దాదాపు ఒక 20 అడుగుల వరకు వస్తుంది అంటున్నారు. మరి చెక్ చేద్దాం. మనకి మైక్ బ్యాక్గ్రౌండ్లో నాయిస్ ఏ విధంగా క్యాప్చర్ చేస్తుంది అంటే ఇది వచ్చేసి 360 degrees క్యాప్చర్ చేస్తుంది. ఫ్రెండ్స్, రూమ్లో ఏ విధంగా ఉంది, అవుట్డోర్లో ఎలా ఉంది, వీడియోస్ ముందర పెడతాను. మీరు ఈ రికార్డింగ్ చూస్తున్నారు కదా, ఇది ఇప్పుడు ఇండోర్లో అంటే రూమ్లో కూర్చొని చేస్తాను. వాయిస్ క్వాలిటీ మీరు చెక్ చేయొచ్చు. అవుట్డోర్లో కూడా వీడియో చెక్ చేసి పెడతాను. మనకి ఇంకా దీంట్లో బ్యాటరీ అను క్లిప్పు ఇచ్చారు. బ్యాటరీ మాత్రం చెక్ చేసుకోండి ఫ్రెండ్స్. నేను ప్లస్కి మైనస్కి ఆపోజిట్లో డైరెక్షన్లో వేసాను. మైక్ ఏంట్రా పని చేయట్లేదు అని చూసుకుంటే బ్యాటరీ చేంజ్ చేసి చూసుకున్నాను. వీటికి కెమెరాలు కూడా సపరేట్గా మనం డౌన్లోడ్